తాన్సేన్ వారసుల జమానాలో హిందుస్థానీక నజరానా సుర్ సింగార్ వాద్యం, తంత్రి వాద్యాలలో మనసు మీటే సునాద వినోదం, రాగ సరాగం. మన దేశంలో పుట్టి మన దగ్గరే కొత్త సొగసులు అద్దుకున్న రబాబు వాద్య పరికరమే సుర్ సింగార్. సాంస్కృతిక పునర్జీవంలో భాగమా అన్నట్లు తంత్రి వాద్యాలు అనేక మార్పులతో మన ముందుకొచ్చాయి. ఆధునిక కాలంలో సంగీత దిగ్గజం జయదీప్ ముఖర్జీ సుర్ సింగార్ను మెరుగుపరిచారు, సజీవంగా సుమధురంగా మన ముందుంచారు. 18వ శతాబ్ద కాలం, బెనారస్ రాజాస్థానం. మేఘాలను అమృతవర్షిణి రాగం తాకిందేమో. వర్ష ఋతువు రానే వచ్చేసింది. బయట వర్షం, ఆస్థానంలో సంగీత వర్షం. హిందుస్థానీ సంగీత సృష్టికర్త తాన్సేన్ వంశీకులిద్దరి మధ్య పోటీ. తాన్సేన్ కుమారుడి వైపు జఫార్ ఖాన్ రబాబు వాద్యంతో మనసు మీటేందుకు సిద్ధంగా ఉన్నారు. కుమార్తె పక్షాన నిర్మల్ షా రుద్రవీణతో హృదయ తంత్రులు మీటారు, మధుర ప్రకంపనలు సృష్టించారు. జఫార్ ఖాన్ తన రుబాబు పరికరంతో వాదనం ఆరంభించారు. మేక వెంట్రుకల తంత్రులలో మాధుర్యం లోపించింది. వర్షవేళలో పరికర చర్మం మెత్తనైంది, ప్రకంపనలు లేవు. దాంతో వాద్య శబ్దం మంద్రంగా మారింది. రబాబు వాద్య పరికరాన్ని మెరుగుపరిచేందుకు రాజును వ్యవధి కోరారు. అందులో లోపాలను సరిచేశారు. అడుగు భాగాన ఉండే ధ్వనిపేటికను మార్చారు. లోహ తంత్రులను అమర్చి సుమధుర స్వరధునులు సృష్టించారు. అది విన్న ప్రతి ఒక్కరూ ఆనంద తరంగాల్లో తేలిపోయారు. జన బాహుళ్యానికి నచ్చింది. ఆ పరికరం సుర్ సింగార్గా ప్రసిద్ధమైంది. ఆ సంగీత రత్నమాలిక విజయగాథ అలా మొదలైంది. আমাদের যেটা সেনিয়া শাহজাহানপুর ঘরানা শহরের পাশাপাশি నేను భారత శాస్త్రీయ సంగీతంలో మాది షాజహాన్పూర్ ఘరానా. మా సంగీత శైలిలో అనేక వాద్య పరికరాలుండేవి. పూర్వం వాటన్నింటినీ వాయించేవాళ్లం. మా పెద్దన్న గారు సంగీతాచార్యుడు రాధికా మోహన్ మొయిత్రా అనేక వాద్యాలను పునరుద్ధరించారు. కానీ మళ్లీ ఇప్పుడు వాటిలో కొన్ని కనపడటం లేదు. తెరమరుగైన వాద్యాలు రవలించాలి, ఆ అవసరం ఎంతైనా ఉంది. ఇదేదో మా సంగీత ఘరానాకు చెందినవని నేను చెప్పటం లేదు. విశాల హితంతో ఆలోచన చెయ్యండి. అవి మన దేశ శాస్త్రీయ సంగీత వాద్యాలే కదా. మన సంగీత సాదృశ్యం నుంచి అదృశ్యమైన ఈ వాద్యాలు వస్తున్న తరాలకు అందటం ముఖ్యం. বর্তমান লোক যারা রয়েছে এবং বর্তমান যারা স্টেজ অর্গানাইজার, প্রোগ্রাম অর্গানাইজার, তাদের ক্ষেত্রে এটা প্রয়োজনীয়তা আছে। తరువాత 1.5 శతాబ్ద కాలంలో ఏ ఆటంకం రాలేదు. కళాకారులు శాస్త్రీయ సంగీతంలో కృతులకు, గతులకు ఈ పరికరాలను వినియోగించారు. ఆలాప్, జోర్, ఝాలాలకు సుర్ సింగార్ను, గతులకు రబాబ్ని వాడారు. 1950ల నుంచి బాబా అల్లావుద్దీన్ ఖాన్ సాహెబ్, హఫీజ్ అలీఖాన్ సాహెబ్, రాధికా మోహన్ మొయిత్రా ఆధ్వర్యాన సరోద్ మరింత మెరుగైంది. ఇక అప్పటి నుంచి సరోద్నే వాడుతున్నారు. క్రమంగా సుర్ సింగార్ ప్రాచుర్యం తగ్గిపోయింది. ప్రస్తుతం కోల్కతాలో సరోద్ విద్వాంసుడు జయదీప్ ముఖర్జీ ఓ సత్కార్యం తలపెట్టారు. దాదాపు తెరమరుగైన సుర్ సింగార్ తంత్రుల దుమ్ము దులిపారు. ఈ పరికరాన్ని పునరుద్ధరించిన ఖ్యాతి ఆయనదే. তখন আলাপ জোর ঝালাটা సంగీతకారులు సరోద్ మీద ఎప్పుడైతే ఆలాప్, జోర్, ఝలా వాదనం ఆరంభించారో అప్పటి నుంచి సరోద్ వీణుల విందు చేసింది. ముగ్గురు సరోద్ విద్వాంసులు ఆలాప్, జోర్, ఝలా విన్యాసాలకు వాద్యాన్ని మెరుగుపరిచారు. తర్వాత ఉస్తాద్ అలీ అక్బర్ ఖాన్, ఉస్తాద్ అంజాద్ అలీ ఖాన్, ఇప్పుడు అనేక మంది సంగీతకారులు సరోద్లో మైలురాళ్లు సృష్టించారు. 1950ల నుంచి సరోద్కు లభించిన ప్రజాదరణతో సుర్ సింగార్ తన ప్రాభవం కోల్పోయింది. পিছনে চলে যেতে আরম্ভ করলো। সুর সিঙ্গার এবং সরোদ দুটোরই কিন্তু యాన్సెస్టర్ হচ্ছে। అలా నేను సుర్ సింగార్ వాద్య పరికరాన్ని అభివృద్ధి చేశాను. అందులో ఆధునిక అంశాలు జోడించి మెరుగుపరిచాను. అందులో రిసొనేటర్ అయిన తబ్లీ సైజు తగ్గించాను. కానీ శబ్ద గాఢత, లోతు పెరిగింది. నేను ఉక్కు తీగలతో పాటు కంచు తీగలను అమర్చాను. సంప్రదాయ సుర్ సింగార్ వాద్య పరికరంలో తరాఫ్ ఉండదు. నేను దీన్ని చక్కదిద్దాను. సరోద్ పరికరానికి ఉన్నలాంటి తీగలనే అమర్చాను. అనేక మార్పులు చేశాకే నేను సుర్ సింగార్ వాదనం ప్రారంభించాను. এই সমস্ত কিছু চেঞ্জেস দেওয়ার পরেতে সুর సింగార్টা হয়। రాధికా మోహన్ ఆవిష్కరించిన మోహన వీణ నవరూప సృష్టిలోనూ జయదీప్ది ముఖ్య పాత్ర.
అందుకే ఈ వాద్యాలు అందరికీ తెలియాలి. আজকে আমরা সেতার, সরোদ, সন্তুর, మనం సితార్, సరోద్, వయోలిన్, గిటార్ వింటుంటాం. ఆ సంగీతాలు మన సాంస్కృతిక వారసత్వంలో భాగమే అని భావిస్తాం. కానీ అదే చాలదు. మనం కోల్పోయిన పరికరాల స్వర ధ్వనులు వినాలి. ఆ మధురిమలు మన మనసు తాకాలి. అవి మన వారసత్వ సంపత్తి. ఈ వాద్యాలు సంగీతాభిరుచిని విస్తృతపరుస్తాయి. ప్రామాణిక సంప్రదాయ కృతులలోనూ నవ స్వరధ్వనులు హృదయంగా మనసు తాకుతాయి. ভাবনা চিন্তা করি যে এই পুরাতন যন্ত্রগুলোকে যাতে স্টেজেতে নিয়ে আসা যায়।